ఒక సన్యాసి నదిలో స్నానం చేస్తున్నాడు. అతడికి ఒక తేలు నదిలో కొట్టుకుపోతూ కనిపించింది. సన్యాసి దాన్ని రక్షించాలని చేతిలోకి తీసుకున్నాడు. వెంటనే అది అతన్ని కుట్టింది. ఆ నొప్పిని భరించలేక అతడు దాన్ని నీటిలో వదిలేశాడు. అయ్యో, అది చచ్చిపోతుందేమో అనుకుని మళ్ళీ దాన్ని రక్షించాలని చేతిలోకి తీసుకోగానే ఆ తేలు మళ్ళీ కుట్టింది. తిరిగి దాన్ని నీటిలోకి పడేశాడు. సన్యాసి ఆ తేలుని ఎలాగైనా రక్షించాలని నిర్ణయించుకుని మూడవసారి ఆ తేలుని చేతిలోకి తీసుకుని విసిరి గట్టు మీద పడేశాడు. అది జలజల నేల మీదకి పాకుతూ వెళ్ళిపోయింది. ఇదంతా చూస్తున్న యువకుడు ఒకడు ఆ సన్యాసిని ఇలా అడిగాడు, స్వామి, అది విష పురుగు అని తెలిసినా కూడా దాన్ని చేతిలోకి తీసుకున్నారు. 2 సార్లు మిమ్మల్ని కుట్టినా కూడా మూడోసారి కూడా చేతిలోకి తీసుకుని ఆ తేలును కాపాడ్డారు. మీ ప్రాణానికి ప్రమాదం అని తెలిసినా కూడా అలా ఎందుకు చేశారు? అప్పుడు ఆ సన్యాసి, ప్రాణాపాయ స్థితిలో కూడా తేలు తన స్వభావాన్ని వదలకుండా కుడుతూనే ఉంది. అలాంటప్పుడు సన్యాసి అయిన నేను పరోపకారం చెయ్యటం అనే నా స్వభావాన్ని ఎందుకు వదులుకోవాలి అని సమాధానం ఇచ్చాడు. పరిస్థితులు ఎంతలా ప్రభావం చూపినా, ఎంత ఒత్తిడి ఉన్నా, ఎలాంటి ఇబ్బంది ఎదురైనా మనిషి తన సహజమైన గుణాన్ని, బాధ్యతను మర్చిపోకూడదు. ఎన్నోసార్లు మనం వింటూ ఉంటాం, నేను ఎంత మంచి చేసినా నాకు చెడే ఎదురైంది, నేను ఉపకారం చేసినా నాకు అపకారమే జరిగింది, నమ్మకంగా ఉన్న నన్ను మోసం చేశారు, అంత నా వాళ్ళు అనుకున్న నన్ను పరాయి వాళ్ళని చేశారు. మంచితనంగా ఉండటం, మానవత్వాన్ని చూపటం, ప్రేమను పంచటం, ధర్మంగా పనులు చేయటం, బాధ్యతంగా బ్రతకడం కంటే గొప్ప సంపద మరొకటి లేదు. ఎవరు ఎలా ఉన్నా నువ్వు నీ గుణాన్ని వదులుకోకూడదు. నీ గుణమే నీ ఆస్తి, నీ గుణమే నీకు తృప్తి. అయితే ఇతరుల నుండి ఆశించడం ఆపినప్పుడే అసంతృప్తి పూర్తిగా అంతమవుతుంది. డబ్బే ముఖ్యం అనుకునే వారికి మంచితనం రుచించకపోవచ్చు, కానీ కాలమే అన్నింటికీ అందరికీ సమాధానం చెప్తుంది. డబ్బు వాసనకు బానిసైన మనిషి మట్టి సువాసనను ఆస్వాదించలేడు. ప్రాణం ఉన్నంత వరకు మట్టి మన కాళ్ళ కింద ఉంటుంది. అదే ప్రాణం పోయాక అదే మట్టి మన శరీరంపై ఉంటుంది. ఎంత సంపాదించినా ఏది మనతో రాదు. ఒక్క మంచితనం, చేసిన పుణ్యం, ఎదుటివారి హృదయంలో ప్రేమ తప్ప. సర్వేజన సుఖినో భవంతు. ఈ మంచి మోటివేషనల్ వీడియో మీకు నచ్చుతుందని కోరుకుంటున్నాను. రేపటి వీడియోలో కలుద్దాం. వీడియో నచ్చితే ఛానల్ని లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. హ్యావ్ ఎ నైస్ డే.